안녕하세요, 여러분들. 오늘도 공포 탈출을 해볼 건데요. 숲속의 저택 2라는 탈출맵입니다. 공포가 느껴질 정도는 아니고 소름이 나는데요. 1을 하면 2의 스토리 안다고 합니다. 그리고 이거는 뭐 다 해놨고요. 내 이름은 라스. 형사다. 지난 숲속 저택을 살피다가 아라 때문에 수사 실패. 경찰의 총동원. 아라를 자꾸 체포하는 게 우리의 일. 야, 라스, 왜 멍하니 있어? 저는 저건데 동료 텐. 가자. 그래. 라스는 남자입니다. 라스는 여자고요. 텐은 남자입니다. 여전히 붉은 다리군. 하지만 여자의 목소리는 좀 굵었다고 합니다. 가볼까 한번? 구속인가 이게? 신속부터 걸어가는 건가? 자, 어쨌든 여기서 아라를 만났지. 다 살피고 뒷문으로 나가주세요. 여기 왜 보니? 오, 여기도 일단은 이상 없음. 저기도 아무것도 없어 보이고 이상 없음. 의실 이상 없음. 뒷문 가는 길. 아마도 위층은 갑자기 무섭다. 잠깐만요. 자, 여기가 일단 아리의 방이고요. 아리는 어디로 간 것일까? 일단은 이상 없음. 일단 이상이 없다니까 나가죠. 왜 이렇게 부끄러워. 아라 오빠의 방. 이상 없고 이상 없대요. 이상 없고 반대로 가야 돼? 네. 점프. 알 수 없는 방 2. 찰칵. 생각해보니 시체들이 없다. 설마 날 찍는 건가? 내가 범인인 줄 알고. 엄마 아빠 방. 그냥 없음. 찰칵. 이제 더 이상 할 건 없고. 자, 이제 뒷문, 여기가 뒷문이니까. 여긴 내가 도망치러 뒷문으로 갔었지. 뒷문. 제가 일단 1편 해봤는데요. 1편은 일단 짧았고요. 얘가 아리랑 일단 앞에서 만났어요. 그래서 들어왔는데 아리가 라스를 잡으러 왔다가 라스가 여기 뒤로 멈췄답니다. 그 주인공도 라스였어요. 그래, 여기서 내가 뛰었었지. 이런 길이 있었나? 나도 몰랐어. 여긴 없었죠, 그때. 나무 위에 집? 올라가 볼까나. 고민 같은 거는 나중에 생각해 볼 거예요. 암시 멤버 같은 것도 수상한 건 없고, 근데도 아무것도 없고. 1년다 그래. 18, 9, 10, 11가 왜 18에 빠졌어? 위에 달력인가? 이건 알아요, 진짜. 나 혼자도 다들 날 무시했다.
그 남자 나한테 왔다. 같이 놀래? 그 남자랑 같이 놀고 정말 좋다. 그 남자 이름 제시였다. 제시랑 이야기도 했다. 놀기도 했다. 정말 좋았다. 너무 좋았다. 눈물이 난다. 진짜 좋았다. 이 다음 찍혔다. 어떤 아라랑 같이 친하게 지던 제시가 죽었네요. 갑자기 점프를 해서 절로 가보자. 아라의 진실 제시도 있어. 오고 점프 안 해도 되는데. 어프 요진거 숫자서 아까 28에 빨간 글씨가 있었으니까 28이 그거 친한 그 제시가 아닌가? 제 생각엔 제시라 봅니다. 24번 27번 저기 길이 있어 가보자. 26번 25번 왜 28번이 없지? 앞에 문? 일단 뭐 저기 문을 가보고 봅시다. 정리 10? 무덤에 있는 숫자가 10이 뭐가 있는 걸까? 일단 열쇠 들려물이야. 응? 열쇠가 없는데? 어디 있을까? 모를걸요. 두두두. 그냥 열게요, 뭐. 제가 뭐, 그냥 열겠습니다. 스토리상 원래 저기 열쇠 던지면 그냥 열리는 것 같으니까, 제가 열게요. 28번이 근데 왜 없지? 실수했나? 판타스틱 갑니다. 열렸다. 무덤? 제시? 그 알아 얘기했잖아. 12부터 18살에 죽었네요. 근데 되게 무섭다. 분노가 여기 있는 거. 추워. 왜 이렇게 춥지? 왜 이렇게 덥지? 실제 좀 더워요. 점프해서 가라는 건가? 야간 2시. 오. 여기 뭐 사다리가 있고요. 뭐야, 이거 모르는 사다리가 아니네. 이게 졸리면 점프도 안 돼. 진짜 짜증. 아니야, 그 무서운 곳에 또 가긴 싫어. 짜증. 다 분신술. 분신술은 아니지. 그리고 랄랄랄라 점프 터치. 이제서 왔어. 추워. 상남자가 춥다니. 이런 끝인가? 우유. 우유 먹으면 풀리나? 풀리는구나. 밖에 보인다. 먹기다. 안녕, 라스. 추가. 러스. 10.
텐, 어서 가. 어서 지원을. 널 두고는 갈 수 없어. 멍청아, 어서 가. 안 그럼 나도 죽어. 어서 가, 텐. 난 여기까지야. 아라를 잡아줘. 내 부탁이야. 미안해, 라스. 어서 알려야 돼. 나도 죽어. 튀어. 결국 난 죽는 건가? 난 눈치채고 있었다. 달려서는 1에서 28, 보통에서 27밖에 없었던 나. 28은 나인 건가? 라스. 그리고 나를 죽이려 해요. 죽고 나서 알아듣다. 형사 때문에. 내가 옛날에 사건 하나 있었다. 군 도둑을 잡은 이유에 있다. 난 도둑을 총을 쐈다. 그런데 20살 남자였다. 그 남자 알아주는 남자일 줄이야. 죽인 사람 알기 위해 저택에 나온 사람 다 죽인 건가? 저택에 있는 틀은 총 27개. 그중 틀이 없는 데가 있었다. 그건 나왔고 처음부터 죽을 운명이었다. 28. 라스의 와, 이렇게 뒤를 보시오. 디엔드. 수탁자 해방. 안녕하세요, 사무장입니다. 수탁자 2회 지었는데 좀 짧죠? 죄송합니다. 라스는 결국 죽었고, 또 3이 있네요. 잭. 오, 라스. 오, 재밌었네요. 일단은 2는 여기서 끝났고, 또 3가 나오거나 한번 찾아볼게요. 그리고 이렇게 제가 움직일 때 이렇게 다리 보세요. 짠. 이렇게 봐봐요. 안 보이지? 이렇게 하면 제 다리 사이에 무지개가 있어요. 봐봐요. 보셨죠? 이렇게 무지개가 있다. 이렇게 제 몸뚱아리가 보라색 자주색이었다니. 이런 말도 안 돼. 자, 어쨌든 일단 2는 끝났고요. 오늘도 당연히 댓글 많이 좋아요, 절작, 구독하기 꾹꾹 눌러주시는 거 모두 알죠? 안 그럼 죽여버릴 거야. 자, 이렇게 공포탈출맵 또 한 개 끝났고요. 또 이번에는 또 공포탈출맵이나 탈출맵 한 개 찍을 거고요. 그러면 이만 안녕, 바이바이.